ނޫނު އަތޮޅުން އެންމެ އާބާދީ ބޮޑު ރަށްކަމުގަވާ އެއަތޮޅު ވެލިދޫއާ ނޫނު ހޮޅުދޫއާ ދޭތެރޭގަ އޮންނަ ވިހަފަރު ނަމަކަށް ކިޔާ ބޮޑު ތިލަފަޅުގަ އެއާޕޯޓެއް އެޅުމުގެ ވައުދަކީ ރައީސް މުއިއްޒު އެމަނިކުފާނުގެ ރިޔާސީ ކެމްޕޭނުގަ ވެވަޑައިގެންނެވި ވައުދުފުޅެއް. ވިހަފަރުގަ އެއާޕޯޓެއް އަޅުއްވައިދެއްވާނެ ކަމަށް އެމަނިކުފާނު ފުރަތަމަ ވިދާޅުވީ ރިޔާސީ ކެމްޕޭނުގަ ނޫނު ވެލިދޫއަށް 26 އޯގަސްޓު 2023ގަ ވަޑައިގެން ވެލިދޫ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވަމުން. ހިނގާ މިކަން ވޭތޯ ބަލަމާ ދެއްތޯ؟ އާދެ. ލައިވް އެބަހުރިތޯ؟ ކުރެ ދޭތޯ އެބަ؟ ފަށަން ކަމަށް. އެއާޕޯޓެއް ވިހަފަރުގަ އެޅުމަކީ، ވެލިދޫ ރައްޔިތުންނަށް އަދި މިއަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އިކޮނޮމިކަލީ ފީޒިބަލް ވާނެ، ދެކޮޅު ޖެހޭނެ ކަމެއް ކަމުގަ ވާނެ ކަމަށް ގަބޫލުކުރާތީ، އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށް އެކަން އިއުލާން ކުރަން. އެއަށްފަހު ވެރިކަމަށް ވަޑައިގެންނެވުމަށްފަހުވެސް ނޫނު އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ 22 ޖުލައި 2025 ވަނަ ދުވަހުގެ ރޭ ނޫނު ހޮޅުދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވިހަފަރުގަ އެއާޕޯޓު ތަރައްގީ ކުރައްވާނެ ވާހަކަ ވިދާޅުވި. ހޮޅުދޫ، ވެލިދޫ، ފޮއްދޫ މި ސަރަހައްދަށް އެބަ ބޭނުންވޭ އަޅުގަނޑުމެންގެ ސްޓޭންޑަޑްގަ ވެސް އިތުރު އެއާޕޯޓެއް އޮންނަ ޑޮމެސްޓިކް އެއާޕޯޓެއް. އެއީ ގާތްގަނޑަކަށް 30 މިނެޓުން ދަތުރު ކުރެވޭ ހިސާބުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެއާޕޯޓްތައް ގާއިމް ކުރެވިގެން ދިޔުން. އެހެންވީމަ، ވެލިދޫ ކައިރީގަ އޮންނަ ވިހަފަރުގަ އެއާޕޯޓެއް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރުގެ ކުރީކޮޅު ފެށުމަށް އަޅުގަނޑު ނިންމާފައިވާކަން، އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އެކަން ފަށާނެކަން ތިބޭފުޅުންނަށް މި ޖަލްސާގަ އަޅުގަނޑު އިއުލާން ކުރަން. ވިހަފަރުގަ އެއާޕޯޓެއް ތަރައްގީ ކުރަން ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން ކަނޑައެޅުއްވުމަށްފަހު، އެކަން އިއުލާން ކުރައްވާ، އެކަމަށް ބޭނުންވާ 40 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށީ 29 ޖަނަވަރީ 2026ގަ. އެ މަސައްކަތް ފަށަން ބޭއްވި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީވެސް ރައީސް މުއިއްޒު. އެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް އިފްތިތާޙުކޮށްދެއްވީ މި ސަރުކާރުގެ އިކޮނޮމިކް މިނިސްޓަރު މުޙައްމަދު ސައީދުއާ އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރު އިބްރާހިމް ޝަރީފް. ކައުންސިލް އިންތިޚާބަށް ކުޑަތަންވަމުން އަންނަނިކޮށް ބޭއްވި މި ރަސްމިއްޔާތަށް ވިހަފަރު ފިނޮޅަށް ދެ ހައިމާކު އެރުވި. ރަސްމިއްޔާތަށް ފަހުވެސް ތިން މަހާ ގާތަށް އެ ދެ ހައިމާކު ވިހަފަރުގަ އޮތްނަމަވެސް، އެ ފަޅުތެރެ ހިއްކުމުގެ މަސައްކަތެއް ނުކުރޭ. ދެ ހައިމާކު ބޭއްވޭވަރުގެ ފަސްކޮޅެއް އެއްކޮށްލާފަ، އެ ފަސްކޮޅު މަތީގަ އެ ދެ ހައިމާކު ބާއްވާފަ އޮތްއިރު، ވެލިދޫގަ ތިބި އެ ހައިމާކު އޮޕަރޭޓް ކުރާ މީހުން ދޭތެރެ ދޭތެރެއިން އެ ފިނޮޅަށް ގޮސް، ފިނޮޅު ގިރާލާތީ ދެ ހައިމާކު ނުވެއްޓޭ ވަރަށް އަނެއްކާވެސް ފަސްކޮޅެއް އެއްކޮށްލާފަ، ދެ ހައިމާކު ދެކޮޅަށް ބާއްވާފަ އަންނަނީ. މިހެން މިކަން ތަކުރާރު ކުރަމުން ގޮސް، އިންތިޚާބުތައް ނިމުމާއެކު، 9 އޭޕްރީލް 2026 ވަނަ ދުވަހު މިހާރު މިވަނީ އެ ދެ ހައިމާކުވެސް ބަނޑަކަށް އަރުވައިގެން ގެންގޮއްސަ. މިހާރު އުފެދޭ ސުވާލަކީ، އިންތިޚާބުތަކަށް ދައްކާލި ހުވަފެން ބިލާހަކަށްވެ ނިމުނީ ބާއޭ؟ ރައީސް މުއިއްޒުގެ ހާޒިރުގަ މި ސަރުކާރުން ފެށި ވިހަފަރު އެއާޕޯޓް ޕްރޮޖެކްޓުގެ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް މިހާ ހިސާބުން މި ނިމުނީތޯއޭ؟